같아요. 다시 안녕하세요. 반갑습니다. 저는 아기호랑이 김태현입니다. 반갑습니다. 여러분 실제로 보니까 어때요? 예쁜가요? 아이고 감사합니다. 제가 첫 번째로 들려드렸던 곡은 고개 타령 제 곡인데요. 오늘 대백제전에 저를 초대해 주셔가지고 너무너무 감사드립니다. 감사드립니다. 제가 여러분 이 날을 위해서 만든 곡이 있습니다. 우리 부여에는 계산공주가 되게 유명하잖아요. 그치요? 맞습니다. 그래서 제가 이 날을 위해서 곡을 만들어 봤는데요. 계산공주라는 곡을 만들어 봤어요. 그래서 제가 이 곡을 잘 부르려면 이 노래가 이 계산공주가 어떤 분이신지 한번 제 공부를 해봤습니다. 그래서 여러분들께 저 공부 잘했죠? 칭찬받고 싶어가지고 제가 여기다가 써왔습니다. 한번 잘 들어보세요. 어머, 자, 계산공주는 백제 의자왕 막내딸이며 여장부로 무예가 아주 뛰어나고요. 그리고 백제의 새가 됐어요. 여러분 제가 얼마나 공부를 얼마나 열심히 했는데 다시 박수? 아니 이번에 조금 어색했으니까 다시 제가 똑바로 읽어볼게요. 우리 계산공주님은요 백제 의자왕 막내딸이며 그리고 여장부로 무예가 아주 뛰어나다고 하고요. 그리고 백제의 새가 됐답니다. 감사합니다. 여러분들께서 이렇게 반응을 잘 해주시니 제가 아주 잘 공부를 잘했구나 라는 생각이 듭니다. 그러면 다음 곡으로는 제가 아까 설명해드렸다시피 계산공주라는 곡 들려드리겠습니다. 감사합니다.
감사합니다. 아니 여러분께서 제가 간절히 이렇게 인사할 때 반응을 너무 잘해주셔가지고 내가 이 곡 잘 냈구나 라는 생각을 했습니다. 감사합니다. 그리고 여러분들 혹시 아직 시작을 안 했지만 저를 보니까 어때요? 즐거우신가요? 다시 한번 행복하신가요? 감사합니다. 여러분들께서 즐겁고 행복하다고 하시니까 저도 너무너무 즐겁고 행복합니다. 제가 이제 마지막 곡이에요. 여러분 아쉬우신가요? 그래요? 그러면 우리 다음에 여기 내년에 또 올 테니까 여러분들께서 군수님께 태연이 한 번 더 불러주세요 하면 여러분들이 저 2번 볼 수 있어요. 아시겠지요? 감사합니다. 그러면 제가 마지막 곡 들려드리기 전에 여러분들께 제가 부탁할 게 있습니다. 제 노래를 들으시다 보면 하하하호호호 힘을 내 여러분들께서 힘을 내만 해주시면 돼요. 할 수 있으실까요? 감사합니다. 한번 우리 다 같이 한번 해볼게요. 하하하호호 하나 둘 하하하호호 더 크게 여러분들 이렇게 힘이 나지가 않아요. 그렇게 기운 없이 하시면 안 돼요. 정말 힘을 내가지고 하셔야 되는데 지금 조금 힘이 없으시거든요. 그럼 다시 제가 여러분들께서 힘을 내 하실 때까지 제가 계속 시킬 거예요. 여러분들께서 잘 크게 외쳐주셔야 됩니다. 한 번 더 해볼게요. 하하하호호 하나 둘 하하하호호 한 번 더 감사합니다. 여러분 너무너무 좋으시네요. 그러면 우리 다 같이 해보고 수고해서 오늘도 들려드릴게요. 다 같이 하하하호호 하나 둘 하하하호호 한 번 더 감사합니다. 여러분 이렇게만 해주시면 되겠습니다. 지금까지 아이오라인 김태연이었습니다. 감사합니다.